హాయ్ అండి. నేను మీ డాక్టర్ సురసుల రాధాకృష్ణ, సీనియర్ పల్మనాలజిస్ట్, సిరిసిల్ల. గురక అనేది ఒక రకమైన శ్వాసకోశ ధ్వని. ఇది శ్వాసకోశాలలో గాలి ప్రవేశించేటప్పుడు ఏర్పడే ఒక రకమైన ధ్వని. ఈ ధ్వని సాధారణంగా పడుకునేటప్పుడు గాని నిద్రపోతున్నప్పుడు గాని వినిపిస్తుంది. ఇది ఏ వయసు వారినైనా సంభవించే అవకాశం ఉంది. సాధారణంగా 40 సంవత్సరాలు దాటిన వారిలో ఎక్కువగా వినిపిస్తూ ఉంటుంది. గురక యొక్క లక్షణాల్లో కొన్ని ఏమిటంటే శ్వాస మార్గంలో శబ్దం రావడం, శ్వాస మార్గంలో వాయు ప్రవాహం తగ్గడం, నిద్రపోతున్నప్పుడు శ్వాస మార్గాలు సంకోచించడం వల్ల ఇలాంటి లక్షణాలు ఏర్పడతాయి. గురక యొక్క కారణాలు ఏంటంటే అధిక బరువు ఉండడం, శ్వాసకోశ నాళాలలో కణాలు అధికమయ్యి వాపు చెంది ఉండడం, ఊపిరితిత్తుల సమస్య ఉండడం, నిద్రలేమితనం ఉండడం, పొగాకు ఎక్కువగా తీసుకోవడం, మద్యపానం చేయడం, నాసికా రంధ్రాల్లో అడ్డంకులు ఏర్పడడం, పెదవి యొక్క అసాధారణ నిర్మాణము, ఒత్తిడి మరియు ఆందోళనలు, నాడీ వ్యవస్థ సంబంధిత సమస్యలు, శ్వాస నాళాలలో కణజాలాలు పెరగడం అంటే శ్లేష్మధారలు పెరగడం, ఊపిరితిత్తులు వెన్నుపాము భాగంలో ఉన్న కండరాలు సంకోచించడం వల్ల ఇలాంటి కారణాల వల్ల గురక సంభవించే అవకాశం ఉంది. గురక వచ్చినప్పుడు చేయించుకోవాల్సిన పరీక్షలు ఏమిటంటే రక్త పరీక్షలు, మూత్ర పరీక్షలు. రక్తంలోను మూత్రంలోను ఉన్న పదార్థాలను పరీక్షించడం ద్వారా గురక స్థితిని నిర్ధారించడానికి అవకాశం ఉంటుంది. ఎండోస్కోపీ ఈ పరికరం ఉపయోగించడం వల్ల గురక కుహరాన్ని పరీక్షించడానికి అవకాశం ఉంటుంది. బ్రాంకోస్కోపీ గురక ఉనికిని, పనితీరును నిర్ధారించడానికి, అలాగే గురకకు కారణమైన అంటువ్యాధులు, పురుగులు మరియు ఇతర కారణాలను గుర్తించడానికి సహాయపడుతుంది. బయాప్సీ గురక కుహరం నుండి కణాలను సేకరించి వాటిని పరీక్షించడం ద్వారా గురక స్థితి నిర్ధారించడానికి అవకాశం ఉంటుంది. గురకను తగ్గించుకోవడానికి వాడే మందులు ఏంటంటే ఎక్స్పెక్టరెంట్స్. ఇవి కఫంను తేలికగా విసర్జించడానికి సహాయపడుతుంది. బ్రాంకో డైలేటర్స్ ఊపిరితిత్తుల నుండి గాలి వెలుపలికి వెళ్లడానికి సులభాంతరం చేస్తాయి. కార్టికోస్టెరాయిడ్స్ ఇది శ్వాసకోశ వాపును తగ్గించడానికి సహాయపడతాయి. కాంబినేషన్ థెరపీ ఈ చికిత్సలో 2 లేక అంతకంటే ఎక్కువ మందులను కలిపి వాడవలసి ఉంటుంది. యాంటీబయాటిక్స్ గురక సంక్రమణకు కారణమైన బ్యాక్టీరియాను చంపడానికి ఇది ఉపయోగపడుతుంది. యాంటీ హిస్టమిన్లు, డీకాంజెస్టెంట్లు, నేజల్ స్ప్రేలు ఇవి గురక నివారించడానికి సహాయపడతాయి. ఈ మందులు వైద్యుని సలహా మేరకు వాడవడం చాలా ముఖ్యం. గురకను తగ్గించుకోవడానికి కొన్ని సహజ చికిత్సలు ఏంటంటే నీరు ఎక్కువగా తాగాలి. రోజుకి కనీసం 8 నుంచి 10 గ్లాసులు నీరు త్రాగాలి. ఆహారంలో ఫైబర్ ఎక్కువగా ఉండేట్టుగాను, అలాగే చెరుకు, పండ్లు, కూరగాయలు, సజ్జలు, బఠానీలు ఎక్కువగా ఉండేట్టు చూసుకోవాలి. మద్యపానం, ధూమపానానికి దూరంగా ఉండాలి. నియమిత వ్యాయామం చేయాలి. రోజుకి కనీసం 30 నిమిషాల పాటు వ్యాయామం చేయాలి. యోగా, ధ్యానం ద్వారా ఒత్తిడిని తగ్గించుకోవాలి. సరిపడి నిద్ర ఉండాలి. రోజుకి కనీసం 7 నుంచి 8 గంటలు నిద్ర ఉండేట్టుగా చూసుకోవాలి. ప్రోబయోటిక్స్ తీసుకోవడం మంచిది. గురకను తగ్గించడానికి కొన్ని ఫిజియోథెరపీలు, ఊపిరితిత్తుల వ్యాయామాలు, ఊపిరితిత్తుల శక్తిని పెంచే వ్యాయామాలు, ఛాతీని విస్తరించే వ్యాయామాలు, శరీరంలోని కొన్ని భాగాల వ్యాయామాలు. గురక తగ్గాలంటే మనం పడుకునే విధానంలో కొన్ని మార్పులు, సూచనలు పాటించడం చాలా అవసరం. పడుకునేటప్పుడు వెనకకు తిరిగి పడుకోవడం మంచిది. వెనక తిరిగి పడుకున్నప్పుడు శరీరము సరైన స్థితిలో ఉండి గురకను తగ్గిస్తుంది. పడుకున్నప్పుడు పృష్ఠ భాగంపై పడుకోవడం మంచిది. క్రమం తప్పకుండా వెల్లెలకల పడుకోవడం మానుకోవాలి. తల కింద ఒక చిన్న తవాలు లేదా 2 చిన్న తవాలు పెట్టుకుని ఉండడం మంచిది. పడుకునే గది చల్లని గాలి ప్రవాహంతో ఉండాలి. పడుకునేటప్పుడు కాఫీ, టీలు తాగకుండా ఉండడం మంచిది. జీవన శైలిలో మార్పులు నిద్రపోయే వేళలో ఎక్కువ ఆహారం తీసుకోవడం మంచిది కాదు. పాల ఉత్పత్తులను తగ్గించాలి. ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ ని పెంచుకోవాలి. హైడ్రేటెడ్ గా ఉండాలి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఆరోగ్య అవగాహన కలిగి ఉందాం, ఆరోగ్యంగా ఉందాం. థ్యాంక్ యూ.